항상 두 가지 길이 우리 앞에 있습니다. 常に私たちの前には2つの道が開かれています。 당장 오늘 예배 마치고 가면 우리 앞에는 이 두 가지 길이 있습니다. 今日もこの礼拝を終わってこれが帰る時にまた2つの道が置かれてあると思います。 첫째 우리가 이게 많은 문제가 오는데 어떡합니까? まずは大きな問題がたくさん来る。そして 문제가 많이 있죠. たくさんの問題があると思います。 대부분 사람들이 이 문제를 만나게 됩니다. ほとんどの人々は問題に遭うと思います。 이럴 때 우리가 자칫 잘못하면은 종이 한 장 차이로 큰 손해를 보게 됩니다. そうするとその問題を前で紙一重の差なんですが大きな問題にまた陥ってしまう場合があります。 그런데다가 요셉처럼 너무 큰 어려움이 오면 그때부터 이제 더 어려움을 당하게 되는 거죠. そんな中でヨセフのような問題がぶつかってしまいますと余計大きな問題の中に入ってしまいます。 상상외로 우리는 어려움이 많이 옆에 있습니다. 想像以上に大変な問題が私たちのそばにたくさんあります。 제가 알기로는 세계에서 제일로 전도로 하나 된 단체가 우리 단체인데요. 하도 문제 많아요. 実際に私が思うに世界で一番伝道で一つになっている団体も私たちの団体だと思うんですがそれでも大きな問題はあります。 그렇게 뭐 보니까 전혀 우리가 만들지도 않은 영 엉뚱한 문제들을 너무 많이 갖고 와요. しかも私たちの方から作ってもない問題がさまざまなところから持ち込まれてきていろいろと騒がしいです。 자칫 잘못하면 스트레스를 받아. ですからそういう事柄にストレスを受けてしまうかもしれません。 그 내가 잘못하면 혈압이 늘 올라갔다가 내려갔다. そこで私も健康もこの血圧が上がったり下がったりしています。 너무 말도 안 되는 거를 자꾸 이렇게 문제를 갖고 오니까요. 이게 사람이 화가 나잖아요. 이렇게. あまりにも問題にまた話にならないことばっかりが報告されますからそこにいろいろとやっぱり憤りを感じてしまいます。 제가 이제 친한 사람들은 화를 냅니다. で主に私は本当に自分で親しいというふうに思う人には憤りをまた発してしまいます。 근데 안 친한 사람한테 화를 낼 수가 없잖아요. でもあんまり仲良くのない人には自分の感情を出すことはできません。 참는 거죠. ですから我慢します。 자칫하면 사람은 이렇게 엉뚱한 길로 가게 돼요. ですからそんなところでやっぱり他の道に行ってしまうかもしれません。 그래서 목사님 왜 이래 내게 화를 낼까 그런 생각 드는 사람은 내하고 친한 사람인 줄 알면 됩니다. そこで牧先生はなぜ私にこうやっていろいろと憤りやそういうことを言うんだろうと思うのは私と仲がいいんだなというふうに思っているんだろうなって思ってください。 뭐 어떨 때는 뭐 10개씩 막 들어닥쳐요. ある時はもう本当にいらないことが10個ぐらいずっと報告されます。 얻으면 여기저기서 문제 만들어 와서 막 도와달라 막 이런 식으로 뭐 어떨 때는 뭐 몇십억씩 그냥 압박을 누르고 막 할 짓이 아니라 그거. それで本当にとんでもないようなこといろんなところから問題が挙げられたりまたはお金に関すればもう10億ぐらいの単位のものを助けてくださいというふうに平気で言われたりします。 여러분은 전혀 모릅니다. 내가 이게 전도운동을 하면서 리다에 서 있다니 이게 보통 문제가 아니구나 할 정도로요. 너무 문제를 우리가 만든 거야. 만들어 갖고 오는 거예요. 皆さんはどういうふうに感覚があるか分かりませんけれどもこの伝道者のリーダーとして立っているというその立場そしていろんな問題が持ってこさせられるという時のそういう思いが大変です。 일단 문제는 자기들이 일으키고 책임 내가 져야 돼요. つまり問題は自分たちで起こしてそれを責任を何とか処理してくださいっていうふうに言われる 그럼 わけ 시킨 で 대로 す。 하느냐? 한 사람도 시킨 대로 안 해요. じゃあそういう時にいろんな処理をする時にも指示通りに従ってくれる人も誰もいません。 그러게 야 이상하니까 막 나도 모르는 사이에요. 스트레스 막 쌓이가 내가 불신하게 푹 빠지고 있어요. ですから自分も知らないうちにストレスになりそして不信仰にも入ってしまいます。 도대체 사람들이 왜 이렇지? 이런 생각을 계속 해보세요. 어떻게 됩니까? 一体どうして人々はこうなんだろうということをずっと考えてしまいますともうこれはやってられないことだというふうに思うかもしれません。 요셉에게도 똑같은 이런 어려움이 온 거예요. そこでヨセフも同じようなことが起きました。 이럴 때에 우리는 언제든지 요셉이 오늘 일부 얘기한 대로 아주 영적인 이 성장 상태로 탁 들어간 겁니다. そこで今日一部礼拝でも申し上げましたヨセフのように霊的な成長の中に入っていかなくてはなりません。 이럴 때 이 요셉은 기도에 아주 성장된 속으로 들어갔어요. その大変な時ヨセフは祈りというものを持って霊的成長の中に入っていきます。 실제 현장 속에서 이 삶의 이 속으로 들어간 겁니다. 実際的な生活の中でその生活そのものの中に祈りを持って入っていきました。 이래 들어갔는데 많은 응답들이 오기 시작합니다. でこういう形で多くの答えを得られるようになったのです。 여러분은 구원받은 하나님 자녀이기 때문에 전혀 걱정하지 마. 요 속으로 들이기만 하기만 하면 삽니다. 皆さんは救われて神様の子供ですが何も心配せずにこの中に入ればいいと思います。 이때에 요셉에게 이제 더 어려운 시기가 왔어요. では今度はとうとうもっと大きな問題がヨセフに来ました。 만약에 이 축복이 없으면 상처를 입어버립니다. しかしこのような霊的な祝福がなければ彼は傷ついてしまったと思います。 특히 가정에 여러분 이런 문제가 오면은 상처를 입어버려요. 特に家庭内のその問題大きな傷になったと思います。 그런데 요셉에게는 굉장히 회복의 시간표가 됐다. しかしヨセフにとってはそれらは大きな
回復の時になりました。 자, 이 요셉에게는 뭐가 되살아나는 거니까요? 창세기 37장 1절 11절 이게 되살아나요. 実際ヨセフは創世記37章1から11節の内容がまた生き返ってくるようになったのです。 여러분이 걱정하지 말고 오늘부터 요 속으로만 조금만 들어가면 어려움이 왔는데 나에게는 이런 회복이 되기 시작. 皆さん心配しないでください。問題の前で霊的成長の中に入っていけば難しいことも逆に回復していくことになります。 만약에 여러분의 자녀가 이런 믿음과 비전이 없으면요. 밖에 나가면 어려움 오면 흔들리는 거예요. もしも皆様の子供たちがこのような信仰、そしてビジョンがなければ問題の中に入ればまたそこに入ってしまうことになります。 이 속에 들어가면 이게 나온다니까요. 霊的成長の中で自分が思ったビジョンや夢を持つことになります。 만약에 우리 렘넌트들이 이 요셉처럼 이런 비전이 딱 있으면 밖에 나간 누가 막 큰 어려움을 줘도 흔들리질 않아요. 例えばレムナントの皆様にヨセフのようなビジョンがあれば苦しいことが外であったとしても絶対に揺れません。 또 만약에 우리 이 렘넌트들이나 여러분들이 이런 비전을 딱 가지고 있으면 가정에 뭐 문제 와도 상처받지 않지요. ヨセフのようなこのビジョンを持っていればレムナントは家庭内で問題が来れば絶対に傷ついたりしません。 얼마나 천만다행인지 이 요셉은 어머니가 갖고 어려웠지만 이 속에 있다가 이 언약을 딱 붙잡은 거예요. どれほど幸いだったでしょうか。母が早く亡くなりましたけれども契約とビジョンの中で苦しみを回復していきます。 자, 이 큰 어려움이 오는데 여기서 굉장한 이제 일이 일어나죠. そこで大きな苦しみの中で実は次に大きな答えを得られるようになります。 어떤 사건이 일어납니까? ある事件が 여러분 이 起きます。 언약을 가지고 이 사건이 나오면 날수록 말씀이 확실하게 된다니까요. 契約の中で事件が発生したので御言葉を通して見るから大きな答えを得られます。 자, 형들이 위협합니다. 今度は兄たちによっていろいろと脅かされて 뭐라고 しまい 위협하는 ます。 거니까 どの 저게 ように 꿈꾸는 자가 온다. ある時夢を見ているようなものが出てきている。 저걸 죽이자. あの人を殺してやろう。 이러면서 거의 죽음 위기가 옵니다. そして死ぬ危機を迎えてしまいま이す。 18절에 보면요. 이 구덩이 빠뜨려 죽이잖아요. 18節を見れば穴の中に陥れようってい 이 うことで 정도까지 す。 어려움이 와버립니다. これくらいの苦しみになってしまいます。 그때는 지금하고 사회가 다르기 때문에 사람 죽이면요. 잘 몰라요. 昔と今の時代は違いますから人を殺しても誰が誰を殺したかわからないような時代でした。 예, 이때 르우벤이라고 하는 형이 그래도 맏형인지 죽이지 말자는 거예요. 実際一番上の兄がそれでもヨセフを殺してはならないとい 예, うふうに言い 죽이지 ました。 말고 그냥 구덩이에 빠뜨리고 가자는 겁니다. 殺さずにただ穴の中に入れればその後帰ってきてしまえばいいっていうふうに言いました。 그래 일단 구덩이에 빠뜨렸는데 하필 너한테 물이 없어. で穴の中に入れたんですがちょうどその穴の中に実は水がありませんで 자 した。 이런 이제 상황은 허박한 상황이 벌어진 겁니다. このような険しい状況の中に起こ 자 されたの 물이 です。 없으면 죽잖아요. 안 죽잖아요. でも水がなければそこでは死にません。 그중에 일부는 죽이자. 이렇게. 兄の何人かは殺そうというふうに 이때 言いま 뭐 した。 흙을 묻거나 돌을 묻으면 되는 거 아니에요. で結局その石だとか土でそうやって葬ってしまえばいいわけです。 말하자면 요즘 말로 말하면 살인 사건이에요. 이게. それで言っても今で言えば殺人事件を犯そうとしたわ 이제 け 이 です。 가족의 어떤 이게 이 살인 사건 아닙니까 이게. 家族による殺人事件を起こそうとしたわけです。 이때에 유다가 한 말입니다. この時ユダはこう言いました。 우리가 이 형제를 죽이면 되겠냐? いや私たちがでも兄弟なのに殺していいんでしょうか。 근데 요즘에 그냥 무마시기도 하고 하면 그때 유다가 한 말이 그냥 팔아먹자 이래 된 거예요. それでユダはこう言いました。殺すよりかはもう売ってしまおうということになったわけです。 이렇게 해서 팔려가게 되는 겁니다. それで売られてしまいました。 팔려가게 되는데 37장 36절에 보니까 그 시장 굉장히 고난당하다가 보디발의 집으로 가게 됩니다. 創世記37章を読めば分かるんですがそしてこのポティファルっていう人の家にこうやって売られてしまいます。 그게 36절이에요. それが36節に記録されています。 자, 여러분 어려움 오는 사람들이 주로 내만 온다 생각하는데 어려움은 다 옵니다. 大体問題にぶつかります私だけっていうふうに思うんですが実はみんなには問題があります。 아, 우리 가정에 뭐 어려움은 다 옵니다. 家庭問題どうしようと思っても実は家庭の問題というのはみんな持っていま 그래 す。 심심한 어떤 사람 우리 막 그냥 못 살겠다. 그럼 다 이혼해야 돼. そうするともうある人は家庭問題でもうすぐにもこれだと生きていけないって言いますがみんなじゃあ離婚したくてはなりません。 학생들 공부하기 힘듭니다. また学生さんもみんな勉強またが大変だと思い学校그만둬버려 ます。そうするとみんな学校を辞めなくてはなりません。 세상이 돌아가지도 않아요. 世の中はじゃあ絶対に回らないと思います。うまく 이렇게 불신자들이 죽어가고 있는데 우리도 같이 거기에 썰려 들어가면 안 되죠. 정신을 딱 차려야 こんな 되겠죠. 形で未信者も大変な思いをしているんですが私たちはこのようにしっかりと契約に立たなくてはなりません。 이때 요셉은 하나님 앞에 인생의 큰 결단을 내리게 됩니다. この危機の前でヨセフは決断を下します。 여러분 큰 어려움이 당하면
큰 믿음으로 결단을 내려야 돼요. 大きな苦しみに遭えば皆さんは大きな決断をしていただきたいと思います。 저 미국에서 공부하는 학생들이 한국에서 랩런들하고 같이 공부하는 식으로 하면 안 돼요. 그건 결단을 내려야 돼요. アメリカの方に留学しているレムナントは韓国でいた時の状態の勉強状態ではいけません。より大きな決断で勉強しなくてはなりません。 다음 주간에 미국 집회입니다만은 미국에 사는 사람들은 반드시 미국다운 결단을 내려야 돼요. 来週アメリカ集会でありますけれども、アメリカにいらっしゃる方はアメリカを生かすアメリカらしい決断をすべきです。そうだと思います。 영적으로 심각하고 우상이 눈에 안 보여 가득 찬 지역에서 그냥 교회당 안에 신앙생활 하듯이 하면 반드시 당하게 돼요. 霊的な深刻な国に住みながら教会堂で1週間に1度くらいの信仰生活を維持することは絶対にいけません。 이때 요셉은 큰 결단을 다 내렸어요. ヨセフは大きな決断をしていきます。 어려움처럼 보이지만은 우리 인생에 어려움이 있는 것처럼 보이지만은 아닙니다. 전부가 회복되는 시간표예요. 人生大きな危機のように見えるが、全てが回復されていくチャンスなわけです。 자, 이렇게 해서 간 것이 취직을 한 게 아니에요. 노예로 가게 된 겁니다. これでヨセフは就職したわけではなく奴隷になっていきました。 어려운 시기를 만난 줄 알았더니 최악의 상황을 만났어요. 苦しい状況、それはなんと最悪の状況になったのです。 이때가 중요합니다. この瞬間が大事です。 만약에 이 비밀이 없으면 상처가 아니고 멸망 상황이에요. 霊的に成長していく奥義がなければ傷ではなくもう滅亡の段階に入ったことになります。 여러분 인생 살아가는 동안에 사람들이 이렇게 어려운 상황이 오면요 거의 그냥 멸망 속으로 들어가 버려요. 人々は人生にあって難しいことがあればほとんど滅亡の状況の中に入ってしまいます。 이때 요셉은 최고의 상황을 만드는 겁니다. しかしヨセフはこの状況を最高の状況に作って 이 いき 속에 ます。 들어갔어요. その霊的成長の中で 그 여러분 잘 들으셔야 되는데요. 보통 이 생각할 때 어떻게 생각하면 가족들이 화목해서 신앙생활을 잘해야 되지 않나라고 생각을 합니다. 大体家庭の状況を見てみんなが和解し合って仲良くまた信仰生活をすべきではないかっていうふうに思います。 그게 착각입니다. でもその和解というのも錯覚 그럼 です。 좋죠. それであればいいと思うんですが 가족들이 잘 화목해서 신앙생활하면 얼마나 좋겠냐. 다 그렇게 생각을 家 합니다. 族同士本当にその中でまた和解し合って仲良く信仰生活をすればいいというふうに思うんですがそれは錯 그게 覚 이제 です。 착각의 지름길입니다. それが錯覚の近道です。 우리 여러분들 다 그렇게 생각합니다. 아, 부모님들이 우리 신앙생활 같이 잘하고 우리를 잘 이해하고 이러면 좋지 않겠는데 그게 착각입니다. レムナントもそう思うと思います。親も信仰生活をよくし私たちもよくしてそれでうまくいくのではないかというふうに思うんですが錯覚です。 가족들이 다 흔들려도 여러분 한 명이 은혜 받으면 그때부터 시작이 되는 겁니다. 家族全員が揺れても一人さえ恵みを受けていればその時から本当の始まりが始まっていくのです。 형들이 다 흔들리는데 요셉이 거기 맞추어 자기 기대할 수가 없어요. 요셉이 언약을 딱 붙잡고 兄たち全員が揺れていました。しかしヨセフは一人で決断をしていったんです。 우리는 대부분이 어떻게 생각하는가 하니까 어디 가서 좋은 사람을 만날 것이다. 우리를 도와주는 사람을 만날 것이다. 이렇게 생각을 합니다. ほとんどの人は祝福といえばどっかにいていい出会いがあってその人が私をよくしてくれるだろうというふうに思うんですがそれは違います。 요셉이 간 데는 노예이기 때문에 최악의 상황이에요. ヨセフは奴隷として売られたので最悪の状況でした。 그런데 이 축복 속에 있으면 최고의 상황이 되는 しか 겁니다. し霊的で祈りでそれを生活の中に取り入れていたので最高の成長を成し遂げていったのです。 그게 오늘 읽은 본문입니다. それが今日読んだ本文の内容です。 여호와께서 요셉과 함께 하심으로 요셉이 형통한 자가 되어. 主がヨセフと共におられたので彼は幸運な人となりとなっています。 자, 그 최악의 상황인데 여호와께서 함께 하심으로 형통한 자가 됐다. 最悪の状況の中で主が共におられ彼は幸運な人となったというふうに記録されています。 자, 보디발이 보고 감동을 입었어요. ポティファルはヨセフを見て感動を受けました。 그게 3절입니다. それが本文3節です。 야, 어떻게 이렇게 형통할 수 있냐? こんな人がいるんだろうかっていうふうにそう感動を受けたのです。 중요한 건 그게 아니고 보디발이 볼 때 여호와께서 함께 하시구나를 봤어요. 重要なのは主が彼と共にいたっていう部分をポティファルが見たのです。 이게 중요합니다. この部分が重要です。 여러분들 보고 불신자들이 조롱하는 것처럼 보이지만은 보고 있어요. 実際に未信者が皆さんの姿を見てあざけているように見えるかもしれませんが実はよく見ているのです。 불신자들이 여러분하고 친한 것처럼 하지만은 보고 있어요. また未信者が皆さんに仲良さそうなふりをするかもしれませんが実は見ているのです。 요셉이 노예로운 것처럼 보이지만은 보디발이 보고 있는 거예요. ヨセフが奴隷のように見えましたがポティファルはずっと彼の姿を見ていたのです。 두 가지를 봤어요. そこで2つを見ました。 형통한 축복이 있다는 걸 こ 봤어요. の人には幸運な祝福があるっていうこと。 그리고
여호와가 함께 하신다는 걸 봤어요. そして主が彼と共にいたっていうことを見ました。 키는 그겁니다. 鍵はそれだと思います。 우리 랩런트들 가거든 분위기 맞추기 위해 사는데 참고해야 됩니다. レムナントの皆さんは現場に行って雰囲気を合わせようとしますが参考にしなくてはなりません。 자, 요셉에게 함께 하니까 노예가 아닙니다. 아예 가정 총무로 세웠습니다. ヨセフがこのように主が共にいたので、もう家庭全財産を任せる総務役を渡したのです。 반드시 응답을 옵니다. 최악의 상황이 최고의 상황으로 最悪 바뀌어버립니다. の状況が最高の状況に変わる答えを受けていきます。 그때부터 5절에 여호와께서 요셉을 위하여 そこで今日の本文5節に主がヨセフのためにっていうことです。 보디발의 집 밭에까지 복을 내리셨다. ポティファルの家や野にあることも祝福してくれたっていうことです。 요셉을 위하여. ヨセフのために。 왜 그랬습니까? どうしてでしょうか。 여호와께서 함께하는 렘넌트를 위하여. 主が共におられるそのレムナントのために。 틀림없이 그렇습니다. 間違いなくそうなります。 여러분들이 지금 교회 헌금을 하고 또 우리 렘넌트 헌금을 하고 성경 음악을 합니까? 그게 어떤 거라고 생각하십니까? 皆さんが教会やレムナントや選挙献金をされているそれらのことがどういうことだと思いますか。 굉장히 중요한 겁니다. それはすごく重要なことであるというふうに思います。 여기서 요셉이 이미 하나님 주시는 유일성의 응답을 딱 받았기 때문에요. 우월감이 탁 있었어요. この状態すでにヨセフは神からの唯一性をもらっていたために優越感を持っていたのです。 여러분은 억지 우월감이 아닙니다. 여러분이 우월감을 다 가지고 있으니까요. 이걸 내용을 갖고 있는 거예요. 無理やりに自分から出る優越感ではなく神から与えられた優越感、内容を持っていたのです。 그러니까 여러분이 얼마나 큰 축복을 받는가 요셉이 그걸 알았거든요. 노예로 가 있었는데 최고의 우월감을 딱 가지고 있어요. ヨセフは自分の祝福を味わっていて奴隷でありましたが最高の優越感を持っていました。 드디어 이 요셉에게 응답이 오는 최고의 상황이 일어났습니다. とうとうヨセフが答えられる最高の状況に至っていきます。 렘넌트는 또 우리 성도님들 기억해야 됩니다. レムナントや信徒の皆様も覚えていただきたいと思います。 이때 우리는 잘못하면은 교만해질 수 있습니다. こうやって答えられたら瞬間傲慢になるかもしれません。 요셉은 하나님의 응답을 받은 최고의 상황에서 뭘 보게 됐는가 하니까요. 미래를 보게 ヨ 됐어요. セフは答えられた最高の状況で未来を見ていきました。 내가 노예로 팔려온 것이 아니고 파송된 자구나. 私は奴隷になったわけではなくここに派遣されたものであるっていうこ 예, とを 확실합니다. 確実にそうです。 우리 애들 대학 갈 때는 여러분이 파송된 자요. 그냥 힘없이 간 것처럼 보이지만은 흩어진 자요. 実際に皆様が大学に行かれる時には皆さんはその現場に派遣されたそして散らされた人であるっていうことです。 자, 이게 보인 겁니다. これが見えるようになりまし 자, た。 꼭 기억해야 돼요. 必ず覚えておいてください。 전혀 응답이 없는 것처럼 보이지만은 그게 아니고 숨겨둔 자요. 全く答えられていないように見えるかもしれませんが隠されていたっていうことです。 이게 보이기 시작한 겁니다. これが見えるようになりました。 확실하잖아요. 確実にそうです。 여러분 이걸 정말로 믿을 때 이걸 누리고 기도하기 시작하면 영적으로 굉장한 일이 벌어지기 これを 시작합니다. 信じて祈るとき、霊的な大きな働きが起きていきます。 예, 요즘은 과학이 점점 발전하니까 알게 되잖아요. 영적인 것부터 먼저 되어져야 그 다음 게 일어나요. 最近は科学も発展していますから、だんだんと明らかにされていますが、霊的な部分がまず第一になっていかなく 요즘 てなりません。 고맙게도 저 좋은 학자들이 나오니까 뭐 우리가 먼저 마음부터 먼저 고쳐야 되니까 뭐 마음 치유 이런 것들이 많이 나오죠. 最近いろいろな学者たちも生まれまして発展し、私たちは心からまず癒さなくちゃならないっていうふうにも言われています。 그보다 더 중요한 게 영적인 치유입니다. でもそれ以上に大事な部分、霊的な癒しです。 하나님이 나를 남은 자로 여기 두셨구나. そこで神は私を残るものとしてここに置いてくださったっていう 이 こと。 단어를 합쳐서 렘넌트라고 합니다. この全てを合わせた言葉、レムナントだと言い 자, ます。 이 언약을 여러분이 다 こ 붙잡고 の 계십니다. 契約を握っていただきたいと思います。 자, 그러면 오늘부터 뭘 하느냐? それからじゃあ今日から何をすればよいのでしょうか。 지금부터 우리 렘넌트 모든 신자들은 기억하세요. 작품을 남겨야 돼요. 今からレムナントと全ての皆さんは覚えてください。作品を残してください。 예, 매일같이 오늘의 기도의 작품을 찾아내고 남겨라. 毎日今日の祈りの作品を作ることです。 다윗은 어려움 당할 때요.
굉장히 시를 지었어요. ダビデは苦しい時こそ詩を書きました。 참나 대단한 인물이라고 봐요. すごい人物だと思います。 그 어떤 면에서는 나는 다윗이 이 속에 있는 인물이라. ある意味ダビデこそこの3つの霊的成長の中にいたっていうふうに思います。 그러고 어려움 당한 줄 알았는데 전부 성공했어요. そして苦しみの前でも実は全てを挽回して成功へと変えていきました。 자, 여러분들은 렘넌트 그렇고 언제든지 이제는 그냥 끝내지 말고 これから皆さんはただで終わりにしてはいけません。 이거는 굉장히 중요합니다. 나의 전도 작품 私の伝道作品っていうのを起こしてください。 작든 크든 만드세요. これは小さくても大きくても構いませんので作ることです。 이게 아무것도 아닌 것 같아도 굉장한 영적으로 굉장한 일이 これ 벌어집니다. は何でもないように見えますが、残していくことによって霊的な大きな働きが起きていき 안 ます。 해보셨죠? 皆さんはこれをされたことはないと思います 그래서 が、 응답이 안 온다 뭐 주고 이런 소리 하면 안 돼요. 이거는 조금만 하면 응답 오는데요. こういう作品作りをしていませんから答えられてあられてないっていうことは言ってはいけません。 여러분 영적인 축복 아시죠? 이걸 놓치고 내가 사업이 된다 안 된다 이런 말 하면 안 되죠. 霊的な祝福をさておき、事業が成り立つ成り立たないということを言ってはいけません。 여러분 성령의 역사는 시공간이 없잖아요. 그냥 초월하잖아요. 聖霊の働きというのは時空を超えるものでありますから、全てを超越します。 야, 하나님이 명령하시면요 여러분들이 하늘 군대들이 동원됩니다. 神の命令によって皆さんの現場に御使いが使わされていくのです。 어떤 사람이 메일이 날라왔어요. ある人から E メールが届きました。 목사님 타고 가는 차가 좀 복잡할 겁니다. 先生が乗っていく車が多分複雑だと思います。 내가 천사를 파송해놨습니다. なぜなら私が天の軍勢を今使わせておきましたから。 그렇습니다. そのように渋滞に巻き込まれるということ。 여러분 そうだと思い 영적을 ま 아는 す。 사람들은요 그게 뭔지 알잖아요. 霊的な奥義を悟っている人はそういう意味がお分かりだと思います。 그러면서 여러분들은 학업 사업에 그냥 하지 말고 내일을 위한 작품을 오늘 만드는 겁니다. そして皆さんの学業や事業に対して明日の作品を作ってください。 자, 이걸 찾아낼 때 여러분 이게 조금만 마음 먹어도 얼마든지 역사를 나요. これを心でこう決めて行うだけによって大きな答えを得られると思います。 조금만 기도에 작품 만들면 공부돼요. 그리고 우리는 막 공부 안 된다고 낙심하고 그럽니다. 여러분 이 힘을 얻어야 공부가 되는 거예요. 祈りの作品を作ることによって少しの勉強も大変ではなく力があるのでできると思います。 여러분 내가 영적 문제인데 치유 안 됩니다. 내가 힘이 있어야죠. 霊的なことも癒されたいと思っても癒されません。力がなければ癒されないのです。 이 기도의 작품을 만들어내면 그때부터 힘을 얻기 시작해요. しかし祈りの作品を作ることによって力が出てくるようになります。 내가 힘을 얻어야 뭘 하든지 말든지 할 거 아니에요. 自分にまず力があってこそ次に行けることができると思います。 이럴 때부터 이제는 이게 달아지게 나와야 됩니다. その時から次へと次へと作品が出てきます。 근데 이렇게 어떤 실컷 설명했는데 못 알아듣는 사람이 많아요. でもせっかくこうやって説明しても振り返ればもう忘れてわからないという人がいます。 예를 들어보겠습니다. 例えばのお話をいたします。 요셉입니다. ヨセフです。 노예로 갔는데 3가지 작품을 만들었어요. 奴隷になった途端3つの作品を作りました。 알아듣겠습니까? わかりましたか？ 하나님이 늘 함께하는 기도를 시작했어요. 主がいつも共におられる祈りをまず始めました。 보디발과 모든 종들이 하나님의 축복을 보도록 작품을 만들었어요. ポティバルをはじめ全てのしもべたちが神を見ることができる作品を作ったのです。 뭐 보디발이지 밭에까지 역사니까 이 작품이 만들어진 거예요. ポティバルの家その野にまで神は祝福を与えてくださいました作品です。 한 명 더 예를 들어볼까요? もう一人の人を挙げてみたいと思います。 다윗입니다. ダビデです。 그냥 제일 힘든 목장에 있으면서 이 세계를 만들었다니까요. 一番大変な羊飼いをしながら3つの作品作りをしたのです。 여러분은 오늘부터 누구든지 가능해 이 세계는. 今日は誰でもできます。誰でもができることです。 이것만 했는데 여호와의 신이 크게 임했어요. これさえやったのに主の霊が激しく下りました。 이것만 했는데 골리앗을 이겼어요. これをやったのにゴリアテに打ち勝って勝ったのです。 됐습니까? お分かりでしょうか？ 그리고 여러분 자꾸 이게 어디 가서 나는 막 기도 응답도 없고 뭐죠. 그건 욕먹는다니까요. 이거 전혀 축복을 안 누리면서 그러면 안 되죠. なので私は祈りの答えを受けていませんということを言ってはいけません。祝福をまず味わっていくべきです。 그러니까 여러분들이 하나님의 축복을 받을 자격이 있습니다. 皆さんは神様の祝福を得る資格があります。 두 친구가 대학에 다 유학을 갔어요. ある2人の友人が大学留学しました。 근데 다 졸업해서 나왔어요. みんな卒業しました。 한 명은 그 학교에서 졸업했나? 다닌 적 있나? 이 정도요. で1人はその大学で卒業したのかな、そこに入って本当に通ったのかなっていう程度。 이 한 명은 거기서 얼마나 이 신앙생활 잘했던지요. 그 학교 총장이 이
친구를 한국 사람인데 아들을 삼았어요. でももう一人の留学生はあまりにも本当に勉強ができて、その大学の総長によって養子入りするぐらい息子にしました。 네 아들 하고 싶다. 私はあなたを自分の息子に 이 したい 총장이 です。 고백을 했다니까. 総長はそのような告白をしました。 내가 너를 보면서 하나님이 계심을 알겠다. 私はあなたを見て、あ、神が生きておられるということを見ました。 그 친구 뭐냐면 별거 아니에요. 요 세 개인 거예요. その学生は別ではなく、この3つの作品を残しました。 그 이제 심부름하면서 마침 어떤 교수를 통해서 총장하고 연결되는 기회가 있었던가 봐요. 例えばあるまた仕事を渡されまして、それによってその総長の先生と会う機会があったようです。 별거 안 했대요. 감사 편지 쓰면서 신앙 고백했대요. 特別なことをしたわけではなく、最後に感謝の手紙を送りながら信仰の告白をしたようです。 그 아무것도 아니잖아. 예인데 이 총장 충격 먹은 거예요. 本当に仕事の終わりに礼儀正しく手紙を送ったんですが、総長はショックを受けま 그걸 した。 그걸로 끝나는 게 아니에요. それで終わりません 아 でした。 불러가지고 관심 보이죠. で、相手にやっぱり学生に関心を示したわけです。 그러니까 뭐 자기가 지금 복음을 고백하고 했단 말이에요. で、学生は自分が持ったこの信仰を告白しました。 그러면서 뭐 일 맡은 거 뭐 당연히 열심히 해야죠. 한 거예요. で、もちろん任された仕事は全うしたのです。 바로 이거 세 개입니다. その全てがこの作品を作っているということになります。 그래서 이번 주간에 또 하나의 여러분 새로운 응답받는 축복이 있기를 예수 이름으로 そ 축원합니다. して今週もう一つの新しい答えを得る祝福があるようにお願いします。 하나님께 감사드립니다. 神様感謝します。 이제 우리는 낙심하지 말고 흔들리지 말게 こ 하옵소서. れから落胆せず揺れることのないように願います。 쓸데없는 핑계로 사단에게 당하지 않도록 축복해 い 주옵소서. らない言い訳でサタンに潰れないようにお願いします。 당연히 있는 것을 회복하는 새 힘 얻는 주간이 되게 해 주옵소서. 当然与えられたことを得る新しい力の習慣となりますように。 예수 그리스도 이름으로 イエス・キ 기도하옵나이다. リストの皆によってお祈りします。アーメン。